అండి, వెల్కమ్ టు మై గుడ్ లక్. నేను మీ మహేశ్వరి. నేను మీకు ఈరోజు చికెన్ దమ్ బిర్యానీ రైస్ కుక్కర్లో ఎలా చేయాలో చెప్పబోతున్నాను. సో దీనికోసం నేను ఇక్కడ 500 grams చికెన్ తీసుకుంటున్నాను. ఇలా చేయాలి చూడండి. ఫస్ట్ ఒక బౌల్ తీసుకొని దానిలోకి 2 లేదా 3 స్పూన్లు కారం పొడి తీసుకోండి. దీనికి ఒక స్పూన్ సాల్ట్ యాడ్ చేయండి. ఇది ఉప్పు కలపని కారం అండి, అందుకే నేను సాల్ట్ 1 స్పూన్ యాడ్ చేస్తున్నాను. అదేవిధంగా కొంత పసుపు తీసుకోండి, 2 చిటికెలంతా పసుపు తీసుకోండి. దీనికి ఫ్రెష్గా ప్రిపేర్ చేసినటువంటి అల్లం వెల్లుల్లి పేస్ట్, అదేవిధంగా గరం మసాలా పౌడర్ 1 స్పూను యాడ్ చేయండి. దాంతోపాటు 1 టేబుల్ స్పూన్ ఆయిల్ వేసి దీనికి జీరా పౌడర్, జీలకర్ర పౌడర్ 1/2 స్పూన్ వరకు యాడ్ చేసి బాగా మిక్స్ చేయండి. దీనికి నేను పెరుగు కలుపుతాను కాబట్టి కొద్దిపాటి ఆయిల్ తీసుకున్నాను. దీనికి సరిపడినంత ఫ్రెష్గా ప్రిపేర్ చేసుకున్నటువంటి కర్డ్ యాడ్ చేయండి. ఇలా బాగా మంచిగా కలపండి. కలిపిన వాటికి ఇలా చికెన్ పీసెస్ ఫస్ట్ సాల్ట్ వేసి కడగండి. అలా కడగడం వల్ల చికెన్కి మంచి టేస్ట్ వస్తుంది. ఈ పుదీనా మరియు ఇట్లా ఆనియన్ పీసెస్ వేయండి. ఈ పుదీనా బాగా నానడం వల్ల అక్కడ కలర్ కొంచెం చేంజ్ అయింది, సారీ. ఇప్పుడు మసాలా మిక్స్ మనం ముందు ప్రిపేర్ చేసుకుంది యాడ్ చేసి ఇలా బాగా కలిపి పెట్టాలి. దీన్ని 3 లేదా 4 గంటలు అలానే ఉంచండి, వీలైతే ఫ్రిడ్జ్లో పెట్టండి. నెక్స్ట్ ఒక బౌల్ తీసుకొని కొలతకు ఒక గ్లాస్ తీసుకోండి. నేను ఇక్కడ 2 గ్లాసుల బాస్మతి రైస్ తీసుకుంటున్నాను. ఈ 2 గ్లాసుల బాస్మతి రైస్ తీసుకొని ఒకసారి కడిగి దీన్ని మంచిగా ఒకసారి కడిగి సరిపడని వాటర్ పోసి నానబెడుతున్నాను. సో ఇది ఇలా నానబెట్టిన తర్వాత మళ్ళీ మనం పొయ్యి పైన బాండి పెట్టుకొని పొయ్యి వెలిగించి దానిపైన బాండి పెట్టి ఇలా 2 స్పూన్ల ఆయిల్ వేయండి. దీనికి ఆయిల్ వేసిన తర్వాత ఈ మసాలా దినుసులు ఇలా యాడ్ చేయండి. సో అవి ఏంటంటే సాజీరా, దాల్చిన చెక్క, ఒక ఇలాచి, బాదం వక్క, అదేవిధంగా వీలైనతే మిరియాలు, మిగతా ఏవైనా మసాలా దినుసులు మీకు అవైలబుల్గా ఉన్నాయి యాడ్ చేసుకోండి. సో ఇది చేసేటప్పుడు సిమ్లో మాత్రమే పెట్టాలి, ఎందుకంటే మసాలా దినుసులు మాడిపోతే అది టేస్ట్ ఉండదు. ఇప్పుడు మనం నానబెట్టిన చికెన్ని ఈ మసాలా పోపుకి యాడ్ చేసేయండి. ఇప్పుడు కొంచెం మంట పెంచి ఫ్రై చేయండి. ఇట్లా అన్ని వైపులా కాస్త వేగేటట్టు ముక్కలు విరగకుండా నెమ్మదిగా ఫ్రై చేయండి. సో ఈ విధంగా ఫ్రై అయిన తర్వాత ఇలా వస్తుంది బుడగలు. ఇప్పుడు ఒక 10 minutes వెయిట్ చేయండి. ఇప్పుడు కాస్త ఆయిల్ వదులుతుంది. ఇంకొక 5 minutes వెయిట్ చేస్తే పూర్తిగా ఆయిల్ వదిలి ఇది కొంతవరకు ఇక్కడే ఉడికి రెడీ అయిపోతుంది అన్నమాట. సో ఈ విధంగా చూడండి, పూర్తిగా నూనె వదిలింది అంటే ఇది రెడీ అయిపోతుంది అన్నట్టు. సో దీన్ని ఇలా ఒకసారి మూత పెట్టి తీసి ఒక 2 minutes అట్లా మూత పెట్టి తీస్తే ఈ విధంగా వస్తుంది. ఇది పర్ఫెక్ట్గా రెడీ అయినట్టు. ఇప్పుడు మనం దీనికి ముందుగానే ఫ్రై చేసి పెట్టుకున్నటువంటి ఆనియన్స్ని యాడ్ చేయాలి. మనం ఏ బిర్యానీ అయినా చేయాలి అంటే ఫ్రైడ్ ఆనియన్స్ చాలా ఇంపార్టెంట్. మసాలా ఎంత ఇంపార్టెంట్, ఫ్రైడ్ ఆనియన్స్ అంత ఇంపార్టెంట్. ఇప్పుడు మనం ఇది పక్కన పెట్టేసి ఒక రైస్ కుక్కర్ బౌల్ తీసుకొని మనం కొలత గ్లాస్ ప్రకారం వాటర్ యాడ్ చేయాలి. నేను అక్కడ 2 glasses రైస్ తీసుకున్నాను కాబట్టి ఇక్కడ 3.5 glasses వాటర్ తీసుకుంటున్నాను, అంటే ఒక 1/2 glass తక్కువ తీసుకుంటున్నాను. దీనికి మీకు అవైలబుల్గా ఉన్న మసాలా దినుసులు వేసుకోండి. నేను ఇక్కడ జాజి పువ్వు, అదేవిధంగా దాల్చిన చెక్క, మిరియాలు 2 లేదా 3 వేసుకుంటున్నాను. అదేవిధంగా లవంగాలు మీ ఇష్టం 3-4 అట్లా తీసుకోండి. ఒక యాలకు మంచిగా పొడి చేసి వేయండి. సరిపడినంత ఉప్పు వేయండి. సో ఈ విధంగా వేసిన తర్వాత ఈ వాటర్ని బాయిల్ అయ్యే వరకు ఇలా స్విచ్ ఆన్ చేయండి. లేదు అంటే డైరెక్ట్ ఈ నానబెట్టిన బియ్యంలో నుంచి వాటర్ సపరేట్ చేసి వేయచ్చు. సో ఈ విధంగా మనము రైస్ కుక్కర్లో రైస్ వేసిన తర్వాత ఈ
ఒకసారి కలిపి కుక్ అయ్యే వరకు, హాఫ్ కుక్ అయ్యే వరకు వెయిట్ చేయండి. ఈ సింపుల్ ఎలా అంటే దీనికి పైన పొగలు వస్తూ ఉంటాయి ఉడుకుతున్నప్పుడు. సో అదే మనం సింపుల్గా తీసుకొని ఆలోపు మనం ఒక జల్లి గిన్నె తీసుకొని దానికి ఒక పెద్ద గిన్నె సపరేట్ చేయడానికి ఇట్లా అరేంజ్ చేసి పెట్టుకోండి. సో ఈ విధంగా క్యాప్ ఓపెన్ చేసి చూసినట్లయితే ఇలా రైస్ అనేది ఇట్లా చుంచగానే విరిగేటట్టు రెడీగా ఉంటుంది. మనం దానికంటే ముందుగానే ఈ స్విచ్ ఆఫ్ చేసి జల్లి రెడీ చేసి పెట్టుకోవాలి. ఈ విధంగా చేయాలి. సో ఇప్పుడు ఈ రైస్ కుక్కర్ బౌల్లో నుంచి బియ్యం ఇలా తీసి వాటర్ సపరేట్ చేసి పెట్టాలి జల్లి ద్వారా. సో అడుగు కొన్ని నేను బియ్యం వేస్తున్నాను. 1 లేయర్ ఈ బాస్మతి రైస్ వేయండి. ఇలా అరేంజ్ చేసిన తర్వాత మరొక 1 లేయర్ చికెన్ వేయండి. ఇట్లా ముక్కలు ఎక్కడ కూడా విరిగిపోకుండా కొంచెం శ్రద్ధ పెట్టి జాగ్రత్తగా వేయండి, ఎందుకంటే ఇందులోనే హాఫ్ కుక్ అయి ఉంటాయి పీసెస్. ఓకేనా? సో ఈ విధంగా అరేంజ్ చేసిన తర్వాత మిగిలిన రైస్ ఉంటుంది కదా, అది వీటిపైన లేయర్లా వేసి మిగిలిన వాటర్ కూడా దానిపైన నెమ్మదిగా వేయండి. తర్వాత మళ్ళీ రైస్ కుక్కర్ స్విచ్ యథావిధిగా ఆన్ చేసేయండి. సో ఈ విధంగా చేయడం వల్ల ఏంటంటే మనకు ఈ మందపాటి గిన్నె లేకపోయినా మన రైస్ అనేది పుల్లలుగా అవుతుంది, ఎక్కడ కూడా మాడిపోదు, పీస్ కూడా మంచిగా మన ఈ కుండ బిర్యానీ లాగా మంచిగా ఉడికి చాలా బాగా వస్తుంది అనమాట. సో ఈ విధంగా మూత పెట్టి రైస్ కుక్కర్ స్విచ్ ఆన్ చేసేయండి. ఓకేనా? ఇలా అయిన తర్వాత ఇలా వస్తుంది. సో ఇప్పుడు ఇది ఇంకా రెడీ కాలేదు. దీనిపైన ఫ్రైడ్ ఆనియన్స్ వేసి మీకు నచ్చితే ఏమైనా డ్రై ఫ్రూట్స్ కానీ ఎస్పెషల్గా కాజు బాదం కానీ ఫ్రై చేసి వేసి కాస్త నెయ్యి కావాలనుకుంటే వేయండి. సో ఇప్పుడు మరొక్కసారి ఒక 5 మినిట్స్ ఈ రైస్ కుక్కర్ స్విచ్ ఆన్ చేయండి. సో ఇప్పుడు ఇలా స్విచ్ ఆఫ్ అయిపోతుంది. మూత తీసి చూడగానే గుమగుమలాడి చికెన్ దమ్ బిర్యానీ రెడీ. ఇంకెందుకు ఆలస్యం, సర్వ్ చేసుకోవడమే. దీనికి మరింత టేస్ట్ కోసం ఇలా లెమన్ పీసెస్, పచ్చి ఆనియన్ పీసెస్ కనుక తీసుకున్నట్లయితే చాలా బాగుంటుంది. ఓకేనా? సో చూడండి, పుల్లలుగా మంచిగా ఉడుకుతుంది. అట్ ద సేమ్ టైం ఈ బియ్యం అనేది విరగకుండా పుల్లలుగా ఉంటుంది. పీస్ కూడా చాలా మెత్తగా ఉడికి రెస్టారెంట్ స్టైల్కి మించిన టేస్ట్ మన ఇంట్లోనే చేసుకోవచ్చు. అట్ ద సేమ్ టైం మనకి దీనికోసం సపరేట్ బిర్యానీ బాండి అవసరం లేదు, టెన్షన్ అవసరం లేదు. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే నా ఛానల్ మై గుడ్ లక్ సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. థ్యాంక్ యూ.